హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ బాగున్నారండి? నేను కూడా చాలా బాగున్నాను. ఈరోజు వీడియోలో వచ్చేసి చుడిదార్ బోట్ నెక్ టాప్ స్టిచ్చింగ్ ఏ విధంగా చేయాలో ఈ వీడియోలో చూసేద్దామండి. ఫస్ట్ వచ్చేసి ఈ కట్ చేసిన ఒరిజినల్ క్లాత్ లైనింగ్ క్లాత్ డివైడ్ చేసేసుకుని ఈ లైనింగ్ క్లాత్ నెక్ చుట్టూతను ఈ థ్రెడ్ పైపింగ్ని ఈ విధంగా జాయింట్ చేసుకోవాలండి. ఈ థ్రెడ్ పైపింగ్ ఏ విధంగా స్టిచ్ చేసుకోవాలో నా లాస్ట్ వీడియోస్లో చూస్తే మీకు అర్థమవుతుందండి. ఈ థ్రెడ్ పైపింగ్ ఎడ్జెస్ ఈ లైనింగ్ ఎడ్జెస్ నెక్ వైపున ఒకే వైపుకి వచ్చే విధంగా ఇలాగా స్టిచ్ చేసింది మనకు ఆల్రెడీ కనపడుతుందండి. ఇక్కడ థ్రెడ్ పైపింగ్ పైన ఆ స్టిచ్ మీదే స్టిచ్ వచ్చే విధంగా ఈ విధంగా స్టిచ్ చేసుకోవాలి ఫ్రెండ్స్. ఇలాగ ఇక్కడ చూపించిన విధంగా ఆ గుట్టు పైనే కుట్టుపడే విధంగా సింగిల్ పాదంతో కుట్టుకోవాలండి. మనం ఇక్కడ నెక్ చుట్టూతను ఇక్కడ ఇన్విజిబుల్ థ్రెడ్ పైపింగ్ వేస్తున్నానండి. ఇక్కడ నెక్కి అంటే ఇక్కడ కనిపించదు అన్నమాట మనము ఈ ఎక్స్ట్రా ఖర్చు అన్నది. అదేవిధంగా ఒరిజినల్ క్లాత్ ఇలాగా కింద వైపుకు ఉండే విధంగా లైనింగ్ క్లాత్ మనము థ్రెడ్ పైపింగ్ స్టిచ్ చేసుకున్నాం కదండి. ఈ థ్రెడ్ పైపింగ్ అన్నది మధ్యలోకి వచ్చే విధంగా ఇలాగా సెట్ చేసుకోవాలండి. మనము ఇలా సెట్ చేసుకుని సమానంగా ఉండే విధంగా ఇక్కడ కనపడుతుంది చూడండి ఫ్రెండ్స్. ఇక్కడ ఒరిజినల్ క్లాత్ అడుగును ఉండాలి. ఈ లైనింగ్ క్లాత్ థ్రెడ్ పైపింగ్ వేసింది కింద వైపుకు ఉండే విధంగా మధ్యలోకి వచ్చే విధంగా ఈ విధంగా సెట్ చేసుకుని నెక్ చుట్టూ ఇలాగే స్టిచ్ చేసుకోవాలండి. మనకు ఆల్రెడీ స్టిచ్ చేసుకున్న కుట్టు అన్నది కనపడుతుందండి. దానిపైనే ఈ ఎడ్జెస్ సమానంగా పెట్టుకుని ఈ విధంగా కుట్టుకోవాలి ఫ్రెండ్స్. అలాగే ఫ్రెండ్స్, బిగినర్స్ ఎక్కడ స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఇలా చూడటం ద్వారా మీకు నీట్గా అర్థమవుతుందండి స్టిచ్చింగ్ అన్నది. ఇలా స్టిచ్ చేసేసుకుని ఇక్కడ చిన్న కట్స్ అన్నవి ఇచ్చుకోవాలండి. ఇలాగా కుట్టు కట్ అవ్వకుండా మనము కుట్టుకున్నాం కదండి నెక్ చుట్టూతను, ఆ కుట్టు కట్ అవ్వకుండా ఇలాగ చిన్న కట్స్ ఇచ్చేసుకుని ఇలాగ టర్న్ చేసేసుకోవాలండి. ఈ థ్రెడ్ పైపింగ్ అన్నది ఇలాగా పై వైపుకి వస్తుంది. ఈ థ్రెడ్ పైపింగ్ పక్కనే కుట్టుపడే విధంగా ఈ సింగిల్ పాదంతో ఇలా కుట్టుకోవాలి ఫ్రెండ్స్. ఒరిజినల్ క్లాత్ థ్రెడ్ పైపింగ్ పక్కనే పడే విధంగా ఈ విధంగా కుట్టుకోవాలండి. అలాగే ఫ్రెండ్స్, ఈ వీడియో కనుక కొత్తగా చూసేవారైతే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అలాగే మీకు ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ ఇచ్చేయండి ఫ్రెండ్స్. ఇలాగా ఒక స్టిచ్ చేసేసుకోవాలండి. నెక్ చుట్టూ ఈ థ్రెడ్ పైపింగ్ పక్కనే ఇలా వస్తుంది ఫ్రెండ్స్, ఖర్చు అన్నది కనపడకుండా. ఇప్పుడు వచ్చేసి ఈ ఒరిజినల్ క్లాత్ని లైనింగ్ క్లాత్ని ఈ విధంగా మనము జాయింట్ చేసేసుకోవాలండి. చుట్టూతను ఒరిజినల్ క్లాత్ని లైనింగ్ క్లాత్ని ఇలాగ చుట్టూ ఒక 1/2 ఇంచ్ గ్యాప్లోనే ఇలాగ స్టిచ్ చేసేసుకోవాలి. ఇప్పుడు వచ్చేసి షోల్డర్స్ జాయింట్ చేసుకోవాలి ఫ్రెండ్స్. బ్యాక్ సైడ్ ఫ్రంట్ సైడ్ షోల్డర్స్ ఈ విధంగా జాయింట్ చేసుకుని డబుల్ స్టిచ్ వేసుకోవాలి. అదేవిధంగా ఈ లైనింగ్ క్లాత్ని ఇక్కడ ఒక 1/2 ఇంచ్ గ్యాప్లోని ఇక్కడ చూపించిన విధంగా ఇలాగ ఫోల్డ్ చేసి క్లాత్ని ఈ ఎడ్జ్ చివరి వైపునే కుట్టుపడే విధంగా ఇలాగా ఈ లైనింగ్ క్లాత్ని కుట్టుకోవాలండి. ఇక్కడ బ్యాక్ సైడ్ ఫ్రంట్ సైడ్ కూడా సేమ్ ప్రాసెస్ అండి. ఈ విధంగానే కుట్టుకోవాలి. ఒక 1/2 ఇంచ్ గ్యాప్లోన ఇలాగా లైనింగ్ క్లాత్ని ఫోల్డ్ చేసేసుకుని ఈ చివర ఎడ్జ్ వైపునే పడే విధంగా కుట్టన్నది కుట్టుకోవాలి ఫ్రెండ్స్. బిగినర్స్కి అర్థమవుతుందన్న ఉద్దేశంతో పదే చెప్తూ ఉంటాను ఫ్రెండ్స్, ఏమనుకోకండి. ఇక్కడ వచ్చేసి మనము ఇప్పుడు హ్యాండ్స్ జాయింట్ చేసేసుకున్నానండి ఆల్రెడీ. నేను లైనింగ్ క్లాత్ హ్యాండ్స్ ఒరిజినల్ క్లాత్ జాయింట్ చేసేసుకుని లోతు ఎలా తీయాలో ఈ హ్యాండ్స్కి ఇక్కడ చూసేద్దామండి. ఫస్ట్ వచ్చేసి ఇలాగా ఒరిజినల్ క్లాత్ని కింద వైపుకి వచ్చే విధంగా ఒరిజినల్ టు ఒరిజినల్ ఒకే వైపుకి వచ్చే విధంగా ఈ విధంగా సెట్ చేసేసుకోవాలండి. సెట్ చేసేసుకుని మనం ఎక్స్ట్రా 2 ఇంచులు ఖర్చు కోసం పెట్టుకున్నాం కదా ఈ చివరి వైపున, ఆ ఎక్స్ట్రా 2 ఇంచులు ఖర్చు కోసం పెట్టుకుని ఇలాగా షోల్డర్ దగ్గర నుంచి 1 ఇంచ్ గ్యాప్లోన ఈ విధంగా మధ్యలోన వచ్చేసి 3/4 ఇంచు ఇక్కడ టేప్తో చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. 3/4 ఇంచు వచ్చే విధంగా ఈ విధంగా డ్రా చేసుకోవాలండి. డ్రా చేసిన విధంగా కట్ చేసేసుకోవాలి ఫ్రెండ్స్. హ్యాండ్స్ లోతు తీయటం అన్నది చాలా ఈజీ ఫ్రెండ్స్. బిగినర్స్కి కష్టంగా ఉంటే నా లాస్ట్ వీడియోస్ చూడండి, ఎలా చేయాలో నీట్గా డీటెయిల్డ్గా చెప్పానండి దాంట్లోన. ఇప్పుడు ఈ కట్ చేసిన ఈ క్లాత్ పైన ఇలా స్టిచ్ చేసేసుకోవాలండి.
ఇలాగ మార్క్ చేసుకోండి ఫ్రెండ్స్. మీరు లోతు తీసిన వైపున మార్క్ చేసుకోవడం ద్వారా మనకి స్టిచ్చింగ్ అప్పుడు ఈజీగా ఉంటుందండి. ఈ విధంగా చుట్టూతను ఒక స్టిచ్ చేసేసుకోవాలి. హ్యాండ్స్కి కూడా ఇక్కడ థ్రెడ్ పైపింగ్ వేసానండి. చివర నెక్కి ఎలాగైతే వేసామో అలాగే ఇలా మార్క్ చేసేసుకోవాలి. ఇప్పుడు జాయింట్ చేసుకోవాలండి. షోల్డర్ దగ్గర ఈ హ్యాండ్స్ అన్నవి మనము సమానంగా పెట్టుకుని ఈ విధంగా మధ్యలో నుంచి ఇలాగా క్లాత్ని లాగకుండా ఎక్కడికక్కడ అడ్జస్ట్ చేస్తూ ఒక 1/2 ఇంచ్ గ్యాప్లోన ఈ విధంగా స్టిచ్ చేసేసుకోవాలండి. హ్యాండ్స్ని కానీ ఇక్కడ మనము ఫ్రంట్ పార్ట్ అయినా సరే బ్యాక్ పార్ట్ అయినా సరే ఈ విధంగా మనము స్టిచ్ చేసుకోవాలండి. లాగకూడదు, లాగితే హెచ్చు తగ్గులు వచ్చేస్తాయి. దీనిపైన దారం కట్ చేయకుండా ఇలాగే డబల్ స్టిచ్ చేసేసుకోవాలి. ఒక 1/2 ఇంచ్ గ్యాప్లోన ఈ విధంగా క్లాత్ని ఎక్కడికక్కడ అడ్జస్ట్ చేసుకుంటూ సమానంగా హెచ్చు తగ్గులు లేకుండా ఒక 1/2 ఇంచ్ గ్యాప్లోనే కుట్టు వచ్చే విధంగా ఈ షోల్డర్ దగ్గర షోల్డర్ జాయింట్ అన్నది బ్యాక్ సైడ్ వైపున మనము తిప్పుకోవాలండి. ఇక్కడ ఈ ఖర్చు అన్నది బ్యాక్ పార్ట్ వైపున తిప్పుకుని ఈ విధంగా కుట్టుకోవాలి ఫ్రెండ్స్. అలాగే ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే మీరు తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్కి ఎవరికైనా ఉపయోగపడుతుంది అనుకునేటట్లయితే షేర్ చేయండి ఫ్రెండ్స్. ఇలా మీరు చేయటం ద్వారా వీడియోస్ అన్నది మరో నలుగురికి రీచ్ అవుతాయండి. ఈ విధంగా డబుల్ స్టిచ్ చేసేసుకోవాలి. మళ్ళీ ఈ క్లాత్ని తిప్పేసుకుని ఈ హ్యాండ్ మధ్యలోకి ఈ విధంగా డబుల్ స్టిచ్ చేసేసుకుని రఫ్ చేసేసుకోవాలి ఫ్రెండ్స్. ఇలాగా అదేవిధంగా రెండవ సైడ్ కూడా జాయింట్ చేసుకోవాలి. ఇక్కడ ముడతలు అవి రాకుండా ఇలాగ ఒకసారి చెక్ చేసుకోవాలండి. అలాగే హ్యాండ్ చివరను కూడా ఇలాగ రఫ్ చేసుకోవాలి ఫ్రెండ్స్. మనం 2 ఇంచులు పెట్టుకున్నాం కదా ఎక్స్ట్రా మార్జిన్ కోసం, అదే 2 ఇంచులు ఈ చివరి వైపుని ఇలా పెట్టుకుని ఎక్స్ట్రా మార్జిన్ కోసము ఈ విధంగా క్లాత్ని సమానంగా పెట్టుకుని హెచ్చు తగ్గులు రాకుండా ఈ విధంగా ఇక్కడ చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. ఆర్మ్ హోల్ దగ్గర అయినా సరే హ్యాండ్ చివరి వైపునైనా సరే ఈ విధంగా మనం ఎక్స్ట్రా లూజ్ కోసం ఎంతైతే పెట్టుకున్నామో అంతా ఈ విధంగా టేప్ తోటి మెజర్ చేసుకుంటూ మనము దానిపైన స్టిచ్ చేసుకోవాలి ఫ్రెండ్స్. ఇలా చేసుకోవటం ద్వారా మనం పెట్టిన మెజర్మెంట్స్ ప్రకారమే పర్ఫెక్ట్గా వస్తుందండి డ్రెస్ స్టిచ్చింగ్ అన్నది. ఇక్కడ వచ్చేసి మనము హిప్ దగ్గరికి వచ్చేటప్పటికి అంటే కట్స్ అండి, మనం కట్స్ పెట్టుకున్నాం కదా, ఆ కట్స్ దగ్గరికి వచ్చేటప్పటికి 1 ఇంచ్ పెట్టుకున్నాం కదా మనము. ఇక్కడ చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. ఇలాగా 1 ఇంచ్ దగ్గర ఇలాగ మార్క్ చేసుకోవాలండి మనం. ఇక్కడ ఈ విధంగా మార్క్ చేసుకుని చివరి వైపున రఫ్ చేసుకోవాలండి. అదేవిధంగా ఈ క్లాత్ని ఇలాగా టర్న్ చేసేసుకుని ఈ రఫ్ చేసిన కాడ అంటే ఈ కట్స్ దగ్గర నుండి మనం ఎక్కడైతే కుట్టుకున్నామో ఆ కుట్టు పైనే వచ్చే విధంగా 1-1.5 ఇంచు అలా కుట్టుకుని మళ్ళీ మనకి ఎంత గ్యాప్ అయితే కావాలో కుట్టుకి అంత గ్యాప్లోన ఈ విధంగా స్టిచ్ చేసుకోవాలండి. ఈ సైడ్ స్టిచ్చింగ్ అన్నది మనకి ఎన్ని కుట్లు కావాలైతే అన్ని కుట్లు వేసేసుకోవచ్చండి. ఇక్కడ చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. ఇలాగా బిగినర్స్కి అర్థమవుతుందన్న ఉద్దేశంతో మళ్ళీ చూపిస్తున్నానండి. ఇక్కడ ఇలాగా పైనుంచి ఒక కుట్టు వేసుకుని మనం కింద హిప్ దగ్గరికి వచ్చేటప్పటికి అంటే కింద కట్స్ దగ్గరికి వచ్చేటప్పటికి మనం ఫస్ట్ ఎక్కడైతే స్టిచ్ చేసామో ఆ స్టిచ్ దగ్గరికి కలిపేసుకోవాలండి ఈ స్టిచ్ అన్నది. అదేవిధంగా మనము ఎన్ని స్టిచ్చెస్ అన్నా వేసుకోవచ్చండి. ఇక్కడ నుంచి 1-1.5 ఈ హిప్ దగ్గర మట్టుకి అక్కడికే రావాలండి కుట్టు అన్నది. మనము ఎన్ని కుట్లు వేసుకున్నా ఈ విధంగా రఫ్ చేసుకోవాలి ఫ్రెండ్స్. స్టార్టింగ్ అయినా సరే ఎండింగ్ అయినా సరే రఫ్ చేయటం మర్చిపోవద్దండి ఫ్రెండ్స్. ఇలాగా ఇక్కడ రఫ్ చేసేసుకోవాలండి ఒకసారి. ఈ కట్స్ దగ్గర రఫ్ చేసేసుకుని కట్ చేసేసుకోవాలి. అదేవిధంగా రెండవ సైడ్ కూడా ఇలాగే స్టిచ్ చేసుకోవాలండి. సేమ్ మెథడ్ ఇక్కడ కట్స్ దగ్గర వరకు ఈ విధంగా మనము స్టిచ్ చేసుకోవాలి ఫ్రెండ్స్. ఇక్కడ చూపిస్తున్నాను కదా. అదేవిధంగా ఈ చివరి వైపును కూడా ఈ విధంగా ఒక 1/2 ఇంచ్ గ్యాప్లోన ఈ విధంగా ఫోల్డ్ చేసేసుకుని ఈ ఎడ్జ్ పైనే కుట్టు పడే విధంగా కుట్టేసుకోవాలండి మనం. ఇలా ఫ్రెండ్స్
ఈ ఎడ్జ్ చివరి వైపునే కుట్టుపడే విధంగా ఇలాగా ఒక 1/2 ఇంచ్ గ్యాప్లోన మనము క్లాత్ని ఎక్కడ లాగకూడదండి. లాగినట్లయితే మనకు సాగిపోయి స్టిచ్చింగ్ అన్నీ మెజర్మెంట్స్ అన్నీ తేడా వచ్చేస్తాయి ఫ్రెండ్స్. ఈ విధంగా క్లాత్ని ఎక్కడికక్కడ అడ్జస్ట్ చేసుకుంటూ ఫోల్డ్ చేసుకుంటూ ఈ విధంగా ఈ టాప్ చుట్టూ ఇలాగా ఫోల్డ్ చేసేసుకోవాలండి. క్లాత్ని ఒక 1/2 ఇంచ్ గ్యాప్లోన ఈ విధంగా ఫోల్డ్ చేసేసుకుని స్టిచ్ చేసేసుకోవాలి ఫ్రెండ్స్. చాలా చాలా ఈజీ ఫ్రెండ్స్. బిగినర్స్కి అర్థమవుతుంది అన్న ఉద్దేశంతో నేను చాలా సింపుల్ మెథడ్లో చూపిస్తున్నానండి. ఇక్కడ ఇలాగా ఈ చివరి వైపున కుట్టుపడే విధంగా ఇక్కడ చూపించిన విధంగా క్లాత్ని ఎక్కడా కూడా లాగకుండా మనము ఫోల్డ్ చేసుకుని కుట్టేసుకోవాలండి. ఫ్రంట్ పార్ట్ సైడ్ అయినా సరే బ్యాక్ పార్ట్ సైడ్ అయినా సరే ఇలాగా చుట్టూ రావాలండి. ఇక్కడ ఈ కట్స్ దగ్గరికి వచ్చేటప్పటికి ఇలా వచ్చేస్తుంది చూడండి ఫ్రెండ్స్. మనము క్లాత్ అన్నది ఒకే మెజర్మెంట్ తోటి ఫోల్డ్ చేసుకోవాలండి. హెచ్చు తగ్గులు ఫోల్డ్ చేసుకోకుండా క్లాత్ని ఎక్కడ కూడా లాగకూడదు. ఇక్కడ కట్స్ దగ్గర కన్నా ఒక 1/2 ఇంచ్ గ్యాప్లోన పైవైపు కుట్టేసుకుని ఈ చివరన సెంటర్లో ఇక్కడ ఒక కుట్టు ఉంది కదండి, ఇక్కడ ఈ చివరన రెండవ వైపు కూడా ఇలాగా క్లాత్ని ఫోల్డ్ చేసేసుకోవాలి. ఈ కట్స్ కుట్టడం అన్నది చాలా ఈజీ ఫ్రెండ్స్. 1-2 సార్లు మీరు బిగినర్స్ ట్రై చేసినట్లయితే కనుక చాలా ఈజీగా వచ్చేస్తుంది ఫ్రెండ్స్. ఇలాగ టర్న్ చేసేసుకోవాలి. పాదాన్ని పైకెత్తి సూదిని కిందకి దించేసి ఈ విధంగా మళ్ళీ ఇక్కడ ఒక 1/2 ఇంచ్ గ్యాప్లోనే ఈ విధంగా క్లాత్ని ఫోల్డ్ చేసుకుంటూ కుట్టేసుకోవాలండి. చూసారా ఫ్రెండ్స్, కట్స్ అన్నవి ఎంత నీట్గా వచ్చినాయో. ఇక్కడ పైవైపున మీరు చూసినట్లయితే ఇలాగా ఒక 1/2 ఇంచ్ పైవైపుకి మనము పెట్టుకుని ఈ క్లాత్ని ఇలాగా స్టిచ్ చేసేసుకోవాలి ఫ్రెండ్స్. క్లాత్ని ఎక్కడ లాగకూడదండి. మనము ఎక్కడికక్కడ ఫోల్డ్ చేసుకుంటూ ఈ విధంగా చేతితోటి స్టిచ్ చేసేసుకోవాలండి. ఇలా వచ్చినాయి ఫ్రెండ్స్ కట్స్ అన్నవి. చూసారా, నీట్గా వచ్చేసినాయి. హెచ్చు తగ్గులు లేకుండా నీట్గా కరెక్ట్గా వచ్చింది ఈ కట్ పాయింట్ అన్నది. ఇక్కడ మీకు రెండవ సైడ్ కూడా చూపిస్తున్నాను ఫ్రెండ్స్. బిగినర్స్కి అర్థమవుదన్న ఉద్దేశంతో ఇక్కడ ఎక్స్ట్రా క్లాత్ ఉంటే కొంచెం అటు ఇటు వస్తుందండి. ఎవరికైనా సరే ఇలాగా కొంచెం కట్ చేసేసుకుని ఈ చివరి వైపున సేమ్ ప్రాసెస్ అండి. ఒక 1/2 ఇంచ్ గ్యాప్లోన ఈ విధంగా చుట్టూతను కుట్టేసుకోవాలండి. మనము ఈ చివరి ఎడ్జ్ వైపునే పడే విధంగా కుట్టన్నది ఈ విధంగా కుట్టుకోవాలండి. బిగినర్స్కి అర్థమవుతుందన్న ఉద్దేశంతో ఫ్రెండ్స్ నేను ఎక్కువ నెక్ కూడా మోడల్ అది ఎక్కువ పెట్టకుండా సింపుల్ మెథడ్లో చూపించానండి. బోట్ నెక్ పెట్టి రెండవ సైడ్ కూడా చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. ఇలాగా ఎక్స్ట్రా మనం ఎంతైతే ఖర్చుకు పెట్టుకున్నామో అంత మెజర్మెంటు ఈ విధంగా మనము మార్కింగ్ చేసుకోవాలండి. ఈ చివరన మనము జాయింట్ చేసుకునేటప్పుడు అది 1.5 అయినా సరే 2 ఇంచెస్ అయినా సరే ఎంతైతే పెట్టుకున్నామో అంతా ఈ విధంగా కరెక్ట్గా పెట్టుకోవాలండి. మనము ఇలాగ మార్క్ చేసేసుకోవాలి. మార్క్ చేసిన దానిపైన స్టిచ్ చేసేసుకోవాలి ఫ్రెండ్స్. ఇక్కడ చూపించిన విధంగా నేను చూపించిన మెజర్మెంట్స్ తోటి ఫాలో అయ్యి మీరు స్టిచ్ చేసుకున్న కట్ చేసుకున్న డ్రెస్ కానీ బ్లౌజ్ కానీ పర్ఫెక్ట్గా వస్తుందండి. 100% నేను గ్యారంటీ ఇవ్వగలను ఫ్రెండ్స్. ఈ విధంగా స్టిచ్ చేసుకోవాలండి. ఈ ఆమ్ హోల్ దగ్గర ఈ ఖర్చు పైవైపుకి వచ్చే విధంగా స్టిచ్ చేసుకోవాలండి. అలాగే బ్యాక్ పార్టు ఫ్రంట్ పార్టు సమానంగా పెట్టుకోవాలి స్టిచ్ చేసుకున్నప్పుడు. ఈ విధంగా 2 ఇంచుల గ్యాప్లో మనం ఎంతైతే మెజర్మెంట్ తీసుకున్నామో అంతే వచ్చే విధంగా ఎక్కడికక్కడ మనం టేప్ తోటి ఇక్కడ మెజర్ చేసుకుంటూ ఇలాగా స్టిచ్ చేసుకోవాలి ఫ్రెండ్స్. మళ్ళీ చెప్తున్నాను ఫ్రెండ్స్, క్లాత్ అన్నది ఎక్కడ లాగకూడదండి. లాగినట్లయితే మెజర్మెంట్ అంతా ఫుల్ తేడా వచ్చేస్తుంది ఫ్రెండ్స్. అంటే మనం పెట్టుకున్న మెజర్మెంట్కి మనం స్టిచ్ చేసే మెజర్మెంట్కి అసలు సంబంధం లేకుండా వచ్చేస్తాయండి. క్లాత్ని లాగినట్లయితే కనుక ఈ విధంగా మార్కర్ తోటి ఇలాగ మార్కింగ్ చేసేసుకుని ఈ హిప్ పాయింట్ దగ్గరికి వచ్చేటప్పటికి 1 ఇంచ్ వచ్చే విధంగా మార్క్ చేసుకోవాలండి. ఇక్కడ ఈ చివరి వైపున రఫ్ చేసుకోవాలి. ఈ కట్స్ దగ్గరికి వచ్చేటప్పటికి ఇలాగా రఫ్ చేసుకుని మళ్ళీ టర్న్ చేసుకోవాలి క్లాత్ని. కుట్టిన కుట్టు మీదే ఒక 1.5 ఇంచ్ వచ్చే విధంగా పెట్టుకుని ఈ విధంగా స్టిచ్ చేసేసుకోవాలండి.
చాలా చాలా ఈజీ ఫ్రెండ్స్. మీకు బిగినర్స్కి 1-2 సార్లు ట్రై చేసినట్లయితే ఈజీగా వచ్చేస్తుంది. ఈ కట్స్ పాయింట్ దగ్గర ఒకటే మనం రఫ్ చేసుకుని ఎగ్జాక్ట్ అక్కడికే వచ్చే విధంగా కుట్టుకోవాలండి మనము. ఎక్కువ తక్కువ కుట్టుకోకుండా. అలాగే ఈ ఎక్స్ట్రా పీసులు అన్నవి ఇవన్నీ కట్ చేసేసుకోవాలి నీట్గా. ఇక్కడ కూడా సేమ్ ప్రాసెస్ అండి. ఒక 1/2 ఇంచ్ గ్యాప్లోన ఈ విధంగా ఫోల్డ్ చేసుకోవాలన్నమాట. బిగినర్స్కి అర్థమవుతుందా అన్న ఉద్దేశంతో రెండవ సైడ్ కూడా మీకు చూపిస్తున్నానండి. ఇక్కడ ఇలాగా ఈ చివరి ఎడ్జ్ వైపునే కుట్టుపడే విధంగా ఇలాగ కుట్టుకోవాలి ఫ్రెండ్స్. ఇలాగా ఒక 1/2 ఇంచ్ గ్యాప్లోనే క్లాత్ వచ్చే విధంగా లాగకూడదండి. క్లాత్ని ఎక్కడ కూడాను లాగకుండా ఎక్కడికక్కడ ఫోల్డ్ చేసుకుంటూ ఇలాగా ఈ కట్స్ దగ్గరికి వచ్చేటప్పటికి ఇలాగా బిగినర్స్ కన్ఫ్యూజ్ అవ్వద్దండి ఫ్రెండ్స్. నీట్గా స్లోగా ఇక్కడ ఫోల్డ్ చేసుకోండి. క్లాత్ అన్నది లాగకుండా ఇక్కడ చూపిస్తున్నాను ఫ్రెండ్స్. ఇక్కడ చూపించిన విధంగా ఎక్కడ కూడా క్లాత్ను లాగకుండా ఈ విధంగా ఎక్కడికక్కడ ఫోల్డ్ చేసుకుని ఈ కట్స్ పాయింట్ కన్నా మనము అంటే మార్క్ చేసిన దానికన్నా ఒక 1/2 ఇంచ్ పై వైపుకి కుట్టుకోవాలన్నమాట. కుట్టుకుని ఇలాగా రెండవ వైపుకి కూడా ఈ విధంగా కుట్టుకోవాలండి. ఇలా కుట్టుకుని ఇక్కడ కూడా సేమ్ ప్రాసెస్ అండి. మనం ఏం కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేదు. క్లాత్ని ఎక్కడికక్కడ అడ్జస్ట్ చేసుకుంటూ నీట్గా ఒక 1/2 ఇంచ్ గ్యాప్లోన సేమ్ అటువైపు ఎలా కుట్టామో ఇటువైపు కూడా అలాగే కుట్టుకోవాలండి. కట్స్ దగ్గర చూసారా ఫ్రెండ్స్ ఎంత నీట్గా వచ్చేసిందో కట్ అన్నది. అలాగే ఫ్రెండ్స్ ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్కి ఎవరికైనా ఉపయోగపడుతుంది అనుకునేటట్లయితే తప్పకుండా షేర్ చేయండి ఫ్రెండ్స్. మన ఛానల్ని కొత్తగా చూసేవారైతే తప్పకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మీరు సబ్స్క్రైబ్ చేయటం ద్వారా మరో నలుగురికి రీచ్ అవుతుందండి వీడియో అన్నది. వీడియో కనుక నచ్చితే తప్పకుండా లైక్ ఇచ్చేయండి ఫ్రెండ్స్. ఈ చివరి వైపున మనకి ఎక్స్ట్రా క్లాత్ ఏమైనా అనిపిస్తే ఇలాగ ఫోల్డ్ చేసేసుకోవాలండి. ఫోల్డ్ చేసేసుకుని ఇలాగా టర్న్ చేసేసుకోవాలి. మళ్ళీ ఇలాగ చుట్టూ డౌన్ సైడ్ అంటే గేర్ సైడ్ అనమాట. గేర్ పెట్టుకున్నాం కదా, ఈ గేర్ సైడ్ కూడా ఇలాగ డబల్ స్టిచ్ వచ్చేస్తుంది అనమాట. ఇలా స్టిచ్ చేసుకోవటం ద్వారా ఇలాగ చుట్టూ డబల్ స్టిచ్ వచ్చేస్తుందండి. చాలా ఈజీ ఫ్రెండ్స్. మీరు ఒకసారి ట్రై చేయండి బిగినర్స్, తప్పకుండా వస్తుందండి చుడిదార్ టాప్ అన్నది. ఈ కస్ట్ దగ్గరికి వచ్చేటప్పటికి ఇక్కడ చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. ఇలాగా స్లోగా ఇలాగా చిన్న పాయింట్ వరకు వచ్చే విధంగా ఇలాగ పై వైపు కుట్టుకుని ఇలా టర్న్ చేసేసుకోవాలండి. ఇక్కడ ఇలాగా డబల్ స్టిచ్ వచ్చేస్తుందండి చుట్టూ. అది ఫ్రంట్ సైడ్ అయినా సరే బ్యాక్ సైడ్ అయినా సరే ఇలా స్టిచ్ చేసుకోవటం ద్వారా చుట్టూ డబల్ సైడ్ వచ్చేస్తుంది ఇలా కుట్టుకోవటం అన్నది. ఈ చివరి వైపున రఫ్ చేసేసుకోవాలండి స్టిచ్ అయిపోయిన తర్వాత. ఈ వీడియో మీకు అర్థమవుతుంది అని అనుకుంటున్నాను ఫ్రెండ్స్. నేను అర్థమైనట్లయితే తప్పకుండా లైక్ ఇచ్చేయండి ఫ్రెండ్స్. మీరు ఈ కట్స్ చుట్టూ కూడాను డబల్ స్టిచ్ చేస్తున్నానండి ఇక్కడ. అంతే, ఏం కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేదు. సింగిల్ స్టిచ్ చేసాం కదా మనము ఎడ్జెస్ వైపున, ఆ స్టిచ్ కాకుండా ఈ చివరి వైపున కూడాను డబల్ స్టిచ్ వచ్చిందనమాట డ్రెస్ చుట్టూతను. ఇక్కడ రఫ్ చేసేసుకోవాలండి క్లాత్ని. ఓకే ఫ్రెండ్స్, కట్ చూసారా ఫ్రెండ్స్ ఎంత నీట్గా వచ్చినాయో. చుంచులు అవి లేకుండా నీట్గా వచ్చేస్తున్నాయండి. ఇలా వచ్చేస్తుందండి నీట్గా డ్రెస్ అన్నది ఇలా స్టిచ్ చేసుకోవటం ద్వారా. ఈ ఎక్స్ట్రా క్లాత్ అన్నది కట్ చేసుకుని మనం జిగ్జాగ్ అన్న చేసుకోవచ్చు. చిన్న చిన్న కట్స్ అన్న ఇచ్చేసుకుని వదిలేసుకోవచ్చండి. మనము ఫినిషింగ్ అన్నది నీట్గా ఉంటుంది ఫ్రెండ్స్ ఇలా కట్ చేసుకోవటం ద్వారా. ఇక్కడ చిన్న చిన్న కట్స్ ఇచ్చుకోవాలండి. అప్పుడు మనం డ్రెస్ వేసుకున్నా మనకు టైట్గా పట్టినట్లు ఉండదండి. ఓకే ఫ్రెండ్స్, స్టిచ్చింగ్ అన్నది అయిపోయింది. ఫైనల్గా ఇలా వచ్చిందండి డ్రెస్సు.
థ్యాంక్స్ ఫర్ వాచింగ్.